అందరికీ నమస్కారం. వెల్కమ్ టు A to Z హెల్త్ అండ్ బ్యూటీ టిప్స్. ఆరోగ్యమే మహాభాగ్యం. మన ఆరోగ్యం బాగుంటే మన ఆయుస్సు బాగుంటుంది. ఈ వీడియోలో మనకు తరచుగా వచ్చేటువంటి దగ్గును తగ్గించుకునేందుకు కొన్ని సింపుల్ చిట్కాలు, మనం ఇంట్లో ఉపయోగించేటువంటి వంటింటి వస్తువులతో మనము దగ్గును తగ్గించుకోవచ్చు అనమాట. ఆ దగ్గును ట్యాబ్లెట్స్, టానిక్ లాంటివి లేకుండా సింపుల్గా అనమాట. అవి ఏంటనేది ఈ వీడియోలో పూర్తిగా వివరిస్తాను. ఐదు రకాలుగా చెప్తాను అనమాట. 5 రకాలైనటువంటి టిప్స్ వల్ల దగ్గును తగ్గించుకోవచ్చు. ఇక్కడ క్లియర్గా రాశాను. ఫస్ట్ మొట్టమొదటిగా దగ్గు త్వరగా తగ్గాలంటే మనము గోరువెచ్చని నీరు తీసుకోవాలి. హాట్ వాటర్ తీసుకోవడం వల్ల మనకి త్రోట్ అంతా బాగా క్లీన్ అవుతుంది, ప్లస్ దగ్గు త్వరగా తగ్గేందుకు ఆస్కారం ఉంటుంది అనమాట. అలాగే రెండవ టిప్ ఏంటంటే, వేడి పాలల్లో చిటికెడు పసుపు అనమాట, బాగా ఉడికిచ్చిన పాలలో చిటికెడు పసుపు తీసుకొని రెండింటిని బాగా మిక్స్ చేసి తీసుకోవడం వల్ల కూడా దగ్గు చాలా త్వరగా తగ్గుతుంది. అలాగే పాలు ప్లస్ మిరియాలు, పాలను మరియు మిరియాలను రెండింటిని కలిపి తీసుకోవడం వల్ల కూడా దగ్గు అనేటువంటిది చాలా త్వరగా తగ్గేదానికి ఆస్కారం ఉంది. ఇవి పాలు, పసుపు మరియు పాలు, మిరియాలు అనేది 2 టైమ్స్ అనమాట. మార్నింగ్ కానీ ఈవినింగ్ కానీ 2 టైమ్స్ 2 పూట్ల తీసుకోవాలి. అలా తీసుకోవడం వల్ల మనకు దగ్గు త్వరగా తగ్గేందుకు చాలా అవకాశం ఉంటుంది అనమాట. అలాగే ఎక్కువగా హాట్ వాటర్ తీసుకుంటుండాలి. అలాగే హాట్ వాటర్లో ప్లస్ అల్లము కలిపి తీసుకోవడం వల్ల కూడా దగ్గు త్వరగా తగ్గుతుంది. మనం కొద్దిగా టేస్టీ కోసం కొద్దిగా తేనె తీసుకోవడం వల్ల కూడా దగ్గు త్వరగా తగ్గుతుంది. ప్లస్ అలాగే వెల్లుల్లి వాసన చూడడం లేదా వెల్లుల్లిని తీసుకోవడం వల్ల కూడా దగ్గు త్వరగా తగ్గేదానికి ఆస్కారం ఉంది. అలాగే వెల్లుల్లితో తేనె కలిపి, వెల్లుల్లి కొద్దిమంది చాలా తీసుకోవాలంటే ఇబ్బంది పడుతుంటారు. అటువంటి వారు వెల్లుల్లితో తేనె కలిపి తీసుకోవడం వల్ల కూడా దగ్గు త్వరగా తగ్గిపోతుంది. అలాగే హాట్ వాటర్లో వచ్చేసి పసుపు మరియు అల్లం రసం, ఈ పసుపు అల్లం రసం తీసుకోవడం వల్ల కూడా దగ్గు చాలా త్వరగా తగ్గుతుంది అనమాట. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి. అలాగే మీ ఫ్రెండ్స్కు మరియు రిలేటివ్స్కు షేర్ చేయండి. మా యొక్క A to Z హెల్త్ అండ్ బ్యూటీ టిప్స్ ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.